여기는 만경대 남새소문농장입니다. 방제 8차 대회 결정 관철로 온 나라가 끌어번지고 있는 지금, 여기 만경대 남새소문농장의 일꾼들과 농업 근로자들은 올해에 더 많은 알곡을 생산하기 위해서 새 정초부터 농사차 위에 박차를 가고 있습니다. 올해 이제 작업비료 생산 계획을 높이 세웠는데, 우선 식량이요 발효 퇴비를 비롯한 분토 생산과 함께 이제 카리, 마그네슘, 붕소를 비롯한 여러 가지 강물질들과 미량원소를 보충하는데 기본을 두고 작업비료 생산 계획을 수행하는데 이제 머리를 박고 진행하고 있습니다. 농사에서 날씨가 좋을 때에는 미량원소 보충한 것이 이제 크게 나타나지 않았지만, 지난해와 같이 날씨가 불리할 때 미량원소가 부족될 때에는 아무리 이제 퇴비를 많이 냈다고 하지만 수확도가 높지 못했습니다. 그래서 올해 이제 퇴비 생산 반출 계획에는 미량원소를 보충해 주는데 기본을 두고 진행하고 있습니다. 이 양어장 바닥에는 여러 가지 미량원소들이 충분하게 깔려 있습니다. 올해는 양어장 바닥을 파내기 위한 전투를 벌이고 있습니다. 지금 감탕을 실은 트랙터들이 리오니어 포전으로 달리고 있습니다. 작업반별, 분조별 사이 치열한 경쟁이 벌어지는 속에 감탕 파내기 전투는 시간이 지남에 따라 더욱 힘있게 벌어지고 있습니다. 작업비료 생산 실적이 어느 정도입니까? 어제 하루까지만 해도 농장이 120% 수익했습니다. 네. 그 중에서도 2반과 3반이 앞서 나가고 있는데, 여기서도 3반이 135%, 2반이 130% 수익했습니다. 오늘 현재 어느 작업반이 앞서고 있습니까? 제 비슷비슷한데 그 중에서도 농산 4반이 앞서서 나가고 있습니다. 오늘 이 기세로 나가면 오늘 작업비료 생산은 150% 문제 없습니다. 또한 분조가 이 퇴비 생산 반출부터 요리 올랐습니다. 퇴비 반출 하루에 120%씩 넘쳐 수행합니다. 만경대에서 일하는 사람답게 올해 다섯 열풍을 일으켜 꼭 쌀로서 우리 땅을 받들어 나가겠습니다. 영광의 땅 만경대에서 살며 일하는 긍지를 안고 주타격 전당의 앞장에서 기운차게 달리고 또 달리려는 이건 농업 근로자들의 혁명적 열정이 넘쳐나는 사회주의 협동 전야입니다. 지난해는 다 수확을 했다고 하지만 솔직히 전에보단 떨어졌습니다. 올해는 어떻게 하나 퇴비를 더 많이 내서 무조건 최고 수확고를 내려고 합니다. 그래서 우리 농사꾼들은 하는 말이 있습니다. 그래서 땅을 속이지 말라는 거. 그래서 실질적으로 농사를 잘 지려면 퇴비를 많이 내야 됩니다. 이 기세를 보면은 그저 1시간이면 자기 하루 가지를 120% 개설해서 수행할 수 있습니다. 지난해보다 전부당 10톤은 더 낼 수 있습니다. 더 많은 알곡 생산으로 방제 8차 대회 결정을 결사관철할 불타는 요리를 안고 오늘의 첫걸음을 힘있게 내디딘 만경대 남새소문농장의 농업 근로자들입니다. 올해에도 기어이 다수확을 안 하려는 이들의 드높은 요리를 그대로 전해주는 듯 포전마다에서는 끄닥거리의 발동소리 높이 울리고 있습니다.